ปีจักหน่อย มันสิขึ้น มันสิมาหากินนำทุ่งนา ครับ แล้วน้ำโขงลดมันก็ลงมาทางนี้ โขงลดนี่คือช่วงประมาณหน้าหนาวเลยแม่นบ่ ก็หน้าหนาวนี่แหละ หน้าฝนมันสิขึ้นอยู่ทุ่งนา เออ มันมาเทื่อละหลายบ่ เทื่อละเป็นพัน แม่นบ่ครับ มีนกอีหยังเนี่ย นอกจากนกกระยางขาวแล้ว มันมีนก อยู่นี่มันมีนกกระยางขาว เออ นกปากห่าง เออ นกเจ้า เออ นกอันอื่นก็มีสมไปแล้ว แต่ว่ามันก็มีหลายอย่าง แต่ว่าที่หลายๆ สุดคือ นกกระยางขาว แม่นบ่ครับ หลายกว่าหมู่ ช่วงที่มันหลายๆ อีหลีนี่ ถึงพันบ่ โอ้ย กาย แม่นบ่ครับ เออ คันคนอยากเบิ่งต้องมาเบิ่งยามใดถึงจะหลาย มาเบิ่งยามมื้อแลงกับยามมื้อเช้ามันสิออกสิเข้า แม่นบ่ครับ เพราะว่าที่จุดมันอยู่มันสิอยู่นี่ อยู่เคิ่งนี่นะ เคิ่งนี่นะ ครับ ฟากกงคำสาไปนี่ ครับ มันสิอยู่นี่ อยู่บ่ไกลปานใด บ่ไกล มันเป็นสวนหยังอยู่ตรงไหนนะ สวนปาล์ม อ๋อ สวนปาล์ม เพราะยามมื้อเช้ามันก็ออกมาหากินอยู่นะ ออกมาหากิน มันก็ข้ามลาวมันก็ไป แม่นบ่ครับ มันก็แยกกันหมู่ แยกหมู่กันไป แยกกัน บัดยามมื้อแลงมันก็ต่าวมา มาทั่วทีปล่ะ มันจะมารวมตัวกันอยู่นี่ ยามโขงมันมากินอีหยัง กินปลา แม่นบ่ครับ ที่ว่าช่วงที่ปลามาได้หลาย มันก็มาหลายคือกัน เออ ยามปลาขึ้นมา มันก็ เห็นมันก็ย่อง ย่อง ย่อง มันก็มา มันก็ตัดกิน มันมาส้น เท้าส้นนั่นนี่นะ ก็มาหากิน คนบ้านเฮาดูแลมันอยู่ตัว บ่มีผู้ใดฆ่ามันตัว บ่ บ่ เขาบ่ฆ่า แม่นบ่ เพราะมันมาปาบหอยให้ แม่นบ่ พี่ว่านกกระยางนี่ มันบ่ปาบหยังดอก อันนั่นน่ะ มันหักมาอยู่จังซั่น ครับ อันปาบหอยคือนกปากห่าง นกปากห่าง โอ้ ปาบได้ดีเด้ แม่นบ่